포처 X7에서 알람, 벨소리 변경을 보여드리겠습니다. 먼저 시계 애플리케이션을 열어야 합니다. 그런 다음 알람으로 가서 알람을 선택해야 합니다. 이제 추가 설정을 클릭하고 벨소리를 클릭하면 이 목록에서 다른 벨소리를 선택할 수 있습니다. 그리고 뒤로 보시다시피 제 벨소리가 변경되지 않았으므로 이 체크 표시를 클릭하여 설정을 저장하세요. 그래서 여기까지입니다. 마음에 드셨다면 좋아요와 구독을 잊지 말고 눌러주세요.